ও বাঙালি, পুরানা বাঙালি মালর দাম বাড়ছে, যেরা যেরা বিক্রি করতা লইয়া আপনারা সবে। ওই বাঙালি, উবা। জি ভাই। ব্রেক মার বেটা। উবা রে বা তুই। আমরার বাড়িত আইও রে বা, একটা পুরান মাল আছে, ওগুতা নিবে গিয়া তুই। ভাই, তামা বেচতায় না লুয়া বেচতায়? কুনটা বেচতায়? ইতা মাল নায় বেটা, আমরার নানি একজনর বয়স, পাকা পুরান মানুষ তাইন। তান আতও ভাঙ্গি গেছে, পাও ভাঙ্গি গেছে, ওগুতা তুই লইয়া যাগি। ও কিতা কও মিয়া, তুমার যন্ত্রণায় গাওয়ায় ঢুকিয়া কুনু বাঙালি মাল লওয়া যায় না। দেই আমার গাড়িখান ঘুরিয়া দেও চাইন। এ হে, হকলতা ভালা ছিল। ঠেলা মারো চাইন, ঠেলা মারো। বাঙালির আবার কিতা অইল? আইলো পুরানা মাল নিতো, আমার নানিরে নেয় না। ও বেটা, আমার নানিরে লইয়া যা রে, ওই। বুঝলাম না রে বা। ইগু আবার কিতা বা, সুপারম্যান নি? তারে হরাইয়া আমি দেখি চা কল্লাটা লাগাইয়া আমারে লাগে কিলা, সুপারম্যান লাগবো নি, আল্লায় জানে। সবে দেখো বা, আমারে সুপারম্যান লাগের নি? কেরো বিপদ আপদে কামো লাগলে আমারে কইও। ও বা, তুমারে চিনলাম না, তুমি কে বা? এখন থাকি আমি সুপারম্যান। সুপারম্যান আবার কিতা বা? মানষর বিপদ আপদ বা বিল্ডিং উল্ডিং ভাঙ্গে যদি, আমারে নিবা, আমি অইলাম সুপারম্যান। মিজাজটা ইলা খারাপ অয় না নি মিয়া? তুমার অবস্থা তুমি সুপারম্যান অইতায় নি মিয়া? তুমারে বাঁচাইতো কে মিয়া? তুমার পোশাকটা দেখিও তুমার দরকার অয় না। পার কথা শুয়ে মারে যাও, মানষে দেখিয়া তুমার ডরাইবা, যাও, হরো ইন থাকি। আবার চাইরায় নি, আবার চাই। আমারে সুপারম্যান মানলে না রে বা।